다이어트 들기름 두부 요리 한다는데 너무 신이 난다고 하네요. 마늘 후레이크만 하면 이건 요리가 아니다 그냥 끝이. 마늘 플레이크만 만들면 다 한 거라고 하네요. 찬물에다 30분. 나도 인터넷 좀 뒤져봤는데 을 담궈둔 물은 30분 후에 버리고 당연히 물기를 닦아줘야겠죠. 귀찮지만 약불에다 튀겨주면 되는 거예요. 약한 물에 기름을 두르고 바삭하게 편 마늘을 튀겨주면 되는데 된 것 같은데요? 이 이상 하면은 쓴맛 나니까. 튀긴 마늘은 잠시 식을 동안 두부를 준비하는데 얘를 먹고 싶은 만큼 써는 거야. 상관없어요. 써는 방법은. 좋은 들기름. 넉넉히 두세 바퀴 둘러주고 좋은 소금이 몸에 좋대잖아. 튀긴 편 마늘을 두부 위에 올려주고 좀 더 식어야지 바삭바삭해지는데. 그리고 대파는 얇게 썰어 올려주고 김자 마늘. 가장자리에 완성입니다. 뿌려주면 정체모를 뭐지? 다이어트 들기름 두부. 진짜 맛있어요. 이거